1. 안락하고 쾌적한 장소에서 시간을 보낼 수 있어 감사합니다. 언제나 마음 편히 필요한 모든 것들을 제공해 주어 감사합니다. 1. 진심으로 위하는 마음이 선한 영향으로 다시 돌아온 것 같아 고맙고 감사합니다. 2. 좋은 시그널과 메시지를 매일매일 받을 수 있어 감사합니다. 3. 안전하게 좋은 길로 항상 안내해 주는 우리 차에게 오늘도 감사합니다. 3. 긍정적인 마인드로 사람들과 상황들을 대할 수 있어 감사합니다. 4. 자주 웃고 즐길 수 있는 오늘을 보내어 감사합니다. 4. 한 주의 시작을 예상치 못한 기쁜 소식으로 보낼 수 있어 감사합니다. 5. 감사한 하루를 시작하고 웃으며 마무리합니다. 고맙습니다. 감사합니다. 5. 감사한 하루를 시작하는 강력을 받으신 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 강력을 받